아르바이트 하다가 캐스팅된 남자 연예인 10명. 첫 번째는 현빈으로, 그는 커피숍에서 일하다가 캐스팅되었습니다. 두 번째는 공유, 대학 시절 아르바이트 도중 눈에 띄어 데뷔했습니다. 세 번째는 강하늘, 극장에서 일하다가 연기자로 전향했습니다. 네 번째는 이재우, 그는 영화관에서 아르바이트를 하다 캐스팅된 사례입니다. 다섯 번째는 박서준으로 식당에서 일하며 연예계에 입문했습니다. 여섯 번째는 안효섭, 노래방에서 아르바이트 하던 중 기회가 찾아왔습니다. 일곱 번째는 서강준, 그는 카페에서 아르바이트를 하며 연예계와의 인연을 맺었습니다. 여덟 번째는 정혜인으로 편의점 아르바이트를 통해 연예계에 발을 들이게 되었습니다. 아홉 번째는 남주혁, 카페에서 아르바이트 하다가 캐스팅되었습니다. 마지막으로 열 번째는 김영광으로 레스토랑 아르바이트 도중 스카우트된 경험이 있습니다.